మాస్టర్స్, మీకు వినిపిస్తున్న సందేశాలు స్వయంగా మీకు బాబాజీయే వినిపిస్తున్నట్లుగా భావించండి మాస్టర్స్. పూర్తి విశ్వాసంతో ఈ సందేశాలను అందుకోండి. రోజు ఇదే విషయాన్ని ఎందుకు చెప్తున్నానంటే, మీరు ఆ ఎరుకలోకి రావాలి. బాబాజీ యొక్క ఎనర్జీని మీరు ఫీల్ అవ్వాలని నేను ప్రతిరోజు ఈ మాటను చెప్తున్నాను మాస్టర్స్. ఇంకా మనకు ఈ రోజుతో కరెక్ట్‌గా 7 రోజులుంది. కరెక్ట్‌గా 7 సందేశాలున్నాయి. రోజుకొక సందేశం చొప్పున మనము ఈ 7 రోజులు, ఈ 7 సందేశాలను చదువుకుందాం మాస్టర్స్. మహావతార్ శ్రీ బాబాజీ నాగరాజ్ గారిచే ఇవాన్నే డేలా ఫ్లోర్కు ఆటోమేటిక్ రైటింగ్ ద్వారా చెప్పి వ్రాయించబడిన పుస్తకం ప్రేమకు ఆహ్వానం. జ్ఞానోదయం పొందిన వారికి 108 జ్ఞాపికలు. సరి అయిన సమయాన్ని కొలవడం. అక్టోబర్ 25, 2004 101వ సందేశం. ఈ రాత్రికి మనము సందేశాలను సమాప్తము గావిస్తున్నాం. ఆమెనై నీ చేతి ద్వారా రాయబడిన ఏ ఒక్క పదాన్ని తొలగించకుండా నీవు వీటికొక రూపకల్పన నిర్మాణాన్ని ఇవ్వు. నీవు పుస్తకం అని పిలిచేది సత్యమునకు ఒక చిన్న ద్వారము మాత్రమే. అవును, ఇది ప్రేమకు ద్వారం. మరి బాబాజీ అందరికీ అందుబాటులో ఉన్నారని గుర్తు చేసేది కూడా. జీసస్ క్రైస్ట్ ఇతనికి ఇది ఇస్తాను, మరి ఇంకొకతనికి ఇది ఇవ్వను అని ఎన్నడూ అనడు కదా. అలాగే దివ్యమైన తల్లి ఇతనికి ఆహారము ఇస్తాను, మరి అతనికి ఇవ్వను అని అనదు కదా. మౌలిక సూత్రాలు. నేను నిన్ను ప్రేమించినట్లుగా అందరినీ ప్రేమించు. జీసస్ క్రైస్టు ఇదే మీకు చెప్పి ఉన్నాడు కదా. పిల్లలారా, ఇప్పుడు ఆ సమయం మీ చేతిలో ఉంది. మీరంతా కాలాన్ని కొలుచుకుంటూ ఏమి చేస్తున్నారు? మీ వర్క్షాప్లకు ఎంతమంది వస్తున్నారని లెక్కలేసుకుంటున్నారా? ఎన్ని పుస్తకాలు అమ్ముడయ్యాయని లెక్కలేసుకుంటున్నారా? ఈ సందేశం ఇవ్వడానికి ఎంత సమయం తీసుకుంటుందని కొలుస్తున్నారా? మీరిప్పుడు గనక నా ఆత్మతో కలిస్తే కాలం ఆగిపోయిన స్థితిని మీరు అనుభవిస్తారు. మరి ఏదైనా గొప్ప కార్యాచరణ ఏ సమయాన్ని కొలవదు. అది వర్తమాన క్షణంలో జీవిస్తుంది, ఇస్తుంది, మరి తనను తాను సృష్టించుకుంటుంది. అయినా సరైన సమయం అన్నది ప్రయోగాల ప్రపంచమైన పాశ్చాత్య దేశాల వారికి సవ్యమైనదే. కానీ గుర్తుంచుకోండి, మీ యొక్క సంకల్పం, ఆలోచనలు, వాక్కులు మరి అడుగులు ఒకే మార్గంలో సాగితే ప్రతి ఒక్క సంఘటన ఒక అద్భుతంగా, ఒక పవిత్రమైన విభూతిగా, మరి పవిత్రమైన అగ్నిగా మారిపోతుంది. దీన్ని కాలం ద్వారానే ఇంకొకసారి ఆలోచించండి. అర్థమైనదా? బాబాజీ నాగరాజ్.